আল্লার ওলির চাইরগান গুণ। হম হাইবো, হম ঘুম যাইবো, মাইনষর লয় হম মিশিবো, হম হতা হইবো। এই চাইরগান গুণ যার ভিতরে থাহে, ইবা অইয়্যে দে আল্লার ওলি। কিন্তু ইমাম আহমদ ইবনে হাম্বল দেহা গেল দে, যেদিগিন হানা দিয়্যে, হানা বিয়াগিন হাই ফেলাইয়্যে, যেদিগিন নাস্তা দিয়্যে, বিয়াগিন হাই ফেলাইয়্যে। হানা হম হাইয়্যে দে না বেশি হাইয়্যে দে? নকা মাতিলেন? তো ইবা আল্লার ওলি কেন গরি অইল? ইমাম শাফি রহমতুল্লাহ আলাইহি ফরমাইয়্যে দে, ইবা জগৎ বিখ্যাত আল্লার ওলি, জগৎ বিখ্যাত আলেম, জগৎ বিখ্যাত ইমাম, ইবার খেদমত গরিবা, মেহমানদারি গরিবা ভালা গরি। এ মুসলমান ভাই বন্ধু অল, ঘরর মাইয়া অল, আলেমর ঘরর মাইয়া উন অদ্দক আলেম অয়। ঠিক কিনা বড় গরি হঅ। আলেমর ইস্তিরি ইবা আধাআধি আলেম। যদিও বা ইস্কুলর ছাত্রী, মাদ্রাসার ছাত্রী অইলে তো হনো হতা নাই। ইস্কুলর ছাত্রী অইলেও ইবা আধাআধি আলেম অই যাগই। আলেমত্তুন মসলা ফুসার লই লই ইবা বউত কিছু শিখি ফেলায়। ঠিক না? يا أيها الذين آمنوا كلوا من طيبات ما رزقناكم. ও ইমানদার, দুনিয়াত আঁই যেদিগিন জিনিস বানাই, হালাল হালাল তোয়াই তোয়াই হাইবা, হারাম বর্জন গরিবা। নির্দেশ হনে দিয়ে দে, বড় গরি হঅ। অর্ডার হার? আরো জোরে হন, অর্ডার হার? আল্লায় অর্ডার দিলে ফরজ। আল্লায় অর্ডার দিলে, আল্লাহ বড় দে, আল্লার অর্ডারও, নকা মাতিলেন? আল্লাহ বড়, আল্লার অর্ডারও বড়। কালামুল মুলুকি মুলুকুল কালাম। আরবত উগ্গা প্রবাদ বাক্য আছে দে, বড় মানুষর হতা বড় অয়। বড় মানুষর হতা, নকা মাতিলেন? মন্ত্রীর হতা বড়, প্রধানমন্ত্রীর হতা আরো বড়, প্রধান বিচারপতির হতা আরো বড়। মানুষ যত বড় অইবো, ইবার হতা তত বড় অইবো। আল্লার বড় হনে কিয়া আছে না? আল্লার ছোড হনে কিয়া আছে না? নাই? বেয়াগ্গুন আল্লার ছোড নয় নে বুয়া? আল্লার উদ্দি কিয়া আছে না? আল্লার নিচে বেয়াগ্গুন। বেয়াগ্গুন নিচে, বেয়াগ্গুন নিচে, বেয়াগ্গুন নিচে, বেয়াগ্গুন নিচে। আবার বেয়াগ্গুনর উদ্দি আল্লার নিচে আঁরার নবীর মর্যাদা মুহাম্মাদুর রাসূলুল্লাহ। জোরে বলেন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। يا صاحب الجمال ويا سيد البشر، من وجهك المنير لقد نور القمر، لا يمكن الثناء كما كان حقه، بعد از خدا بزرگ توئی قصہ مختصر۔ আঁরার নবীত্তুন আল্লার ফরে আঁরার নবীর উঅরে কিয়া আছে না? ছোড গরি কা হইলে, আঁরার নবী বিয়াগ্গুনত্তুন বড়, জিব্রাইল ফেরেস্তা বড়, জিব্রাইলত্তুন আঁরার নবী বড়। বাইতুল্লাহ শরীফ সম্মানিত, বাইতুল্লাহ শরীফত্তুন বারা আঁরার নবী সম্মানিত। মদিনা শরীফ সম্মানিত, মদিনা শরীফত্তুন বারা আঁরার নবী সম্মানিত। বেহেস্ত বড়, আঁরার নবী বেহেস্তত্তুন বড়। জোরে হন না সুবহানাল্লাহ। আল্লাহ বড় না ছোড? আরো জোরে হন। সুতরাং আল্লার অর্ডার বড় অইবো দে না ছোড অইবো দে? আল্লার অর্ডার বড় না ছোড? আল্লাহ, আল্লাহ, আল্লাহ। এ মুসলমান ভাই বন্ধুগণ, আল্লাহ পাক পরওয়ারদিগার আলম মহান আল্লাহ, আল্লার হুকুম মহান। আল্লায় যিয়ান অর্ডার গরিবো ইয়ান ফরজ। আল্লায় নমাজর অর্ডার গরি গিয়ে, ফত্যেক মুসলমান নরনারীর উঅরে নমাজ ফরজ অই গিয়ে গই। আল্লাহ পাক পরওয়ারদিগার আলমে রোজার অর্ডার গরি গিয়ে, ফত্যেক মুসলমান নরনারীর উঅরে রোজা ফরজ অই গিয়ে গই। আল্লায় হজরে ফরজ গরি গিয়ে, ফত্যেক মুসলমান নরনারীর উঅরে হজ ফরজ অই গিয়ে গই। আল্লায় জাকাত ফরজ গরি গিয়ে, ফত্যেক মুসলমান নরনারীর উঅরে জাকাত ফরজ অইয়ে। আল্লায় ইমান ফরজ গরি গিয়ে, সারা দুনিয়ার সমস্ত কাফের, সমস্ত কাফের বিয়াগ্গুনর উঅরে ইমান ফরজ অই গিয়ে। ঠিক কিনা বড় গরি হঅ? কি আল্লাহ বড় দে, আল্লার অর্ডারও। আল্লাহ পাক পরওয়ারদিগার আলম মুসলমানরে গুনাহ ছাড়িবেল্লাই অর্ডার গরি গিয়ে, মুসলমান গুনাহ ছাড়ি দঅ। وذروا ظاهر الإثم وباطنه. إن الذين يكسبون الإثم سيجزون بما كانوا يقترفون। আল্লাহ পাক পরওয়ারদিগারে আলম মানুষরে গুনাহ ছাড়িবাল্লাই অর্ডার গরি গিয়ে। ও আল্লাহর বন্দা, আল্লাহর জমিনত বিচরণ গরিবা, আল্লাহর নিয়ামত রাজি ভোগ গরিবা, আল্লাহর আলো বাতাস ব্যবহার গরিবা, আল্লাহর জমিন ব্যবহার গরিবা, আল্লাহর অমিয়া আকাশর ছায়া ব্যবহার গরিবা, সূর্যর আলো ব্যবহার গরিবা, আল্লাহর দিয়া চোখ ব্যবহার গরিবা, আল্লাহর দিয়া হাত ব্যবহার গরিবা, আল্লাহর দিয়া ঠেং ব্যবহার গরিবা, আল্লাহর দিয়া হার্ট ব্যবহার গরিবা, কিডনি ব্যবহার গরিবা, লিভার ব্যবহার গরিবা, ইন বিয়াগিন হনে দিয়ে দে, বড় গরি হঅ। আরো জোরে হঅ, সমস্ত নিয়ামতর মালিক হন? این امانت چند روزه نزد ماست، این امانت چند روزه نزد ماست، در حق مالک هر شیء خداست. داد او را قابلیت شرط نیست، بلکه شرط قابلیت داد اوست. সমস্ত নিয়ামত হনে দিয়ে দে, বড় গরি হঅ। وما بكم من نعمة فمن الله। আল্লাহ ফরমাদ্দে, ও বন্দা, যেদিগিন নিয়ামত তোঁয়ার হাছে আছে, তুঁই দেহো দে নিয়ামত আছে, ন দেহো দে নিয়ামত আছে, তুঁই জানো দে নিয়ামত আছে, ন জানো দে নিয়ামত আছে, সমস্ত নিয়ামতর মালিক অইয়্যে দে আল্লাহ। আল্লাহর নিয়ামত ব্যবহার গরিবা, আল্লাহর শুকরিয়া আদায় গরিবা, আল্লাহর নাফরমানি ন গরিবা। নির্দেশ হনে দিয়ে দে, বড় গরি হঅ। আল্লায় অর্ডার দিয়ে দে আল্লাহর নাফরমানি ন গরিবা। সুতরাং আল্লাহর নাফরমানি গরন হারাম, আল্লাহর নাফরমানি গরন হারাম। হারন আল্লাহর অর্ডার, আল্লাহ বড়, আল্লাহর অর্ডারও বড়, আল্লাহ বড়, আল্লাহর নিষেধও বড়। আল্লাহর অর্ডার অইয়্যে দে ফরজ, আল্লাহর নিষেধ অইয়্যে দে হারাম। আল্লায় বিয়াগুনরে বুঝিবার তৌফিক দান গরক, আমিন। এই আয়াতর মধ্যে আল্লাহ পাকে ফরমাদ্দে, يا أيها الذين آمنوا كلوا من طيبات ما رزقناكم। ও বন্দা, আঁই যেদিগিন নিয়ামত তোঁয়াল্লাই বানাইয়্যি, হালাল্লান হালাল্লান বাছি বাছি হাইবা, খবরদার হারাম ন হাইবা, হালাল্লান হালাল্লান বাছি বাছি হাইবা। হদিগিন নিয়ামত আঁরাল্লাই বুলি হালাল গরি গিয়ে, হনে গরি গিয়ে দে, বড় গরি হঅ না। অমিয়া মুরগি হঅন্নান হারাম, মুরগি হঅন্নান হালাল, হাউয়া হঅন্নান হারাম। মুরগি এদ্দে হাউয়া, বোগা হঅন্নান হালাল, আর হাউয়া হঅন্নান, নকা মাতিলেন, হাউয়া হঅন হারাম, চিল হঅন্নান হারাম, উঅরে আকাশর উঅরদি উড়ে দে, আফহনি, আফহনি হঅন্নান হারাম। আল্লাহ কিছুরে হালাল গরি দিয়ে, কিছুরে হারাম গরি দিয়ে, ছঅলরে হালাল গরি দিয়ে, শুয়ররে কুকুররে হারাম গরি দিয়ে। গরু হালাল, মোষ হালাল, উট হালাল, হরিণ হালাল, তারফরে গয়াল হালাল, যত ডইল্যা মোষ আছে, বইশ আছে, উন বেগ্গুন হালাল, ঘোড়া, তারফরে কি আছে, উট আছে, হালাল। মগর আল্লায় শুয়ররে হারাম গরি দিয়ে, শুয়র অনে হাই ন ফারিবা। কিয়া? আল্লায় যিয়ান হালাল গরি গিয়ে ইয়ান হাইবা, হারাম যিয়ান গরি গিয়ে ইয়ানরে ছাড়িবা। যে আল্লাহর বন্দা আল্লাহর অর্ডার ধরি, অর্ডার মানিয়েরে হালালরে হাইয়ে, হারামরে ছাড়ি গিয়ে, আল্লাহর অর্ডার মাননর হারনে আল্লাহ বন্দা ইবার উঅর রাজি অইয়ে, বন্দা ইবা মারা গেইয়ে, মারা যঅনর উঁয়ারে উঁয়ারে আল্লাহর জন্নতত স্থান অইয়ে। সুবহানাল্লাহ, বড় গরি হঅ। আল্লাহ, আল্লাহ, আল্লাহ। এবে বন্ধুগণ, আল্লাহ পাক পরওয়ারদিগার আলমে ফরমাদ্দে, বন্দা, হালাল হাইবা, হালাল হাইবা, হালাল হাই আল্লাহর শুকরিয়া আদায় গরিবা। আল্লাহ পাকে ফরমার, واشكروا لله, আল্লাহর শুকরিয়া আদায় গরো। হালাল তরিকায় এক ফেট ভাত হাই, এবার আল্লাহর শুকরিয়া আদায় গরিবা। আল্লাহর শুকরিয়া কি? 1 নম্বর অনে আলহামদুলিল্লাহ হইবা। 2 নম্বর, আল্লাহর হানা হাইলাম, জোহরত্তুন দুইরগা হানা হাই, অনর উঅরে মিয়া আসরর নামাজ ফরজ, নামাজ সান ফরিবা, মাগরিব ফান ফরিবা, ইশা ফরিবা, ইয়ান অইয়ে দে আল্লার শুকরিয়া। গুনাহ ন গরিবা, ইয়ান অইয়ে দে আল্লার শুকরিয়া। আল্লাহ ফরমাদ্দে, বন্দা, হালাল হাইবা, আল্লার শুকরিয়া আদায় গরিবা। হালাল হাইবা, আল্লার শুকরিয়া আদায় গরি এবাদত গরিবা। হালাল হাইয়া এবাদত, এবাদতর মইধ্যে আলাদা মজা, ঠিক কিনা বড় গরি হ। پس از 30 سال ایمانی محقق شد به خاقانی. پس از 30 سال ایمانی محقق شد به خاقانی که یک دم با خدا بودن به از تخت سلیمانی، که یک دم با خدا بودن به از تخت سلیمانی. মুসলমান ভাই বন্ধু অল, আল্লার এবাদতর মইধ্যে উগ্গা মজা আছে। অবা, মজা ইবা অনে ন ফঅ, আঁই ন ফাই। কিয়া ন ফাই? অবা, আঁরার হাইদ্য হালাল নাই। হাইদ্য যদি হালাল অয়, হানার ভিতরে বরকত অইবো। এই বরকত্যা হানা হাইলে এবাদতত মজা ফোয়া যাইবো। জোরে হঅ না সুবহানাল্লাহ। উগ্গা ইমাম আছিল, ইমামর নাম অইয়ে দে ইমাম আহমদ ইবনে হাম্বল। হাম্বলি মজহাবর ইমাম। বেশি বড় আলেম, বেশি বড় মুহাদ্দিস, জগৎ বিখ্যাত আল্লার ওলি, জগৎ বিখ্যাত মুজাহিদে মিল্লত। আল্লাহু আকবার। ওনারে মহব্বত গরিবাল্লাই আল্লায় আঁরারে তৌফিক দান গরক, আমিন হঅ। আল্লার ওলি অলরে মহব্বত গরা ফরিবো, আল্লার নবীরে মহব্বত গরা ফরিবো, আল্লার ওলি অলরে মহব্বত গরা ফরিবো, আলেম ওলামারে মহব্বত গরা ফরিবো। ঠিক কিনা বড় গরি হঅ। নবী ওলির মহব্বত যার অন্তরত আছে, নবী ওলির মহব্বত যার অন্তরত আছে, কেয়ামতর ময়দানত নবী ওলির লগে হাশর অইবো। ঠিক কিনা বড় গরি হঅ। নবী ওলির লগে হাশর অইবো। আল্লার নবীর দ্ব্যর্থহীন ঘোষণা, সহিহ মুসলিমর হাদিস। আল্লার নবীয়ে ফরমাইয়ে দে, المرء مع من أحب, যে ব্যক্তি যারে মহব্বত গরিবো, তার ফোঁয়ারে হাশর অইবো। অনে যদি নবীরে মহব্বত গরিগন, অনে যদি ওলিরে মহব্বত গরিগন, ওলির ফোঁয়ারে হাশর অইবো, নবীর ফোঁয়ারে হাশর অইবো। নবী জন্নতত, অনও জন্নতত, ওলি জন্নতত, অনও জন্নতত। সুবহানাল্লাহ বড় গরি। আল্লাহ, আল্লাহ, আল্লাহ। এ মুসলমান ভাই বন্ধু অল, ইমাম আহমদ ইবনে হাম্বল, জগৎ বিখ্যাত আল্লার ওলি, জগৎ বিখ্যাত মুজাহিদে মিল্লাত, জগৎ বিখ্যাত আলেম, হাদিসর কিতাব লেইক্কে, মসনদে আহমদ ইবনে হাম্বল, বিশাল কিতাব হমিয়া, সহিহ বুখারীত্তুন বারা বড়, সহিহ মুসলিমত্তুন বারা বড়, আবু দাউদ শরীফত্তুন বারা বড়, তিরমিজি শরীফত্তুন বারা বড়। অ মিয়া, আজ হাদিসে সিত্তা, ছউয়া বড় বড় কিতাব, অনে বিয়াগুনে মিলি যেদুগুন হাদিস আছে, এদুগুন হাদিস, এর চেয়েও বেশি হাদিস ইমাম আহমদ ইবনে হাম্বলর কিতাবর মইধ্যে লিখিত আছে। জোরে হঅ না সুবহানাল্লাহ। আল্লাহ, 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 আল্লাহ। মুসলমান ভাই বন্ধু অল, আল্লাহু আকবার। উগ্গা বুজুর্গ মানুষ আছিল, বানাইতো দে বলে রুটি, চার দোয়ানত চরি গইত্তো। গরিব মানুষ এর। গরিব মানুষ বুজুর্গ অইত ফারে না, আওয়াম মানুষ বুজুর্গ অইত ফারে না। বউত আলেম দুজখত, বউত আওয়াম জন্নতত। আহা। আল্লায় আঁরারে বাঁচক, আমিন হইয়্যন। আরো জোরে হঅন, আমিন। বউত ওয়াজ গরইন্না দুজখত, ওয়াজ উনইন্না জন্নতত। ওয়াজ গরইন্না দুজখত, ওয়াজ উনইন্না জন্নতত। কিয়া? ওয়াজ গরইন্না ফাডাই গরি গিয়ে দে, আমল ন গরে। ওয়াজ উনইন্না উজুরত্তুন উনিয়েরে আমল গরি। উজুরত্তুন ওয়াজ উনি ইবা জন্নতি অই গিয়ই, আর উজুরে ওয়াজ গরি আমল ন গরি ইবা জাহান্নামি অই গিয়ই। নাউজুবিল্লাহ, বড় গরি হঅ। বানাইতো দে বলে রুটি। ইবার আমল আছিল দে দুইয়ান। এক্কান অইয়ে দে হালাল হাইবো, আর এক্কান দুগো জিকির গরিবো। কি হাইবো? হালাল হাইবো, আর উগ্গা কি গরিবো? জিকির গরিবো। জিকির কি? আস্তাগফিরুল্লাহ, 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 আস্তাগফিরুল্লাহ। আর হনো জিকির নাই বলে। জিকির গরে দে ইবা। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ও হালাল হইন্না মানুষ, যে হনো দোয়া গরিবো, আল্লার আরশত যাইয়েরে ফোঁছিবো, আল্লাহ কবুল গরিবো। সুবহানাল্লাহ, বড় গরি হঅ। ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহ আলাইহি সফরত গেইয়ে, এঁত্তে আরো সফর কি? গাড়ি নাই। ঘোড়া লই সফর, উট লই সফর, আঁডি আঁডি সফর। রাস্তাঘাটে চার দোয়ান নাই, রাস্তাঘাটে হোটেল নাই। অনরা যারার বয়স 50 ফারাইয়্যে মুরব্বি অল, ইতারা অনরা মিনজিত্তলা আগে চার দোয়ান দেইক্কো না? নকা মাতিলা রে ভাই। আরুম বাজার চার দোয়ান আছিল নে? আরুম বাজারে চার দোয়ান ন আছিল। ওই চার দোয়ান জলদি বাজার। ইয়ো দুইয়ান এক্কান। এক্কান আছিল। দেইক্কো নি হারবার? মিয়ার বাজার, এত্ত বড় মিয়ার বাজার এক্কান চার দোয়ান আছিল। এভেলেবেল চার দোয়ান ন আছিল। ইন তো হদ্দি আরো বউত আগর হতা। আরো 1000 বছর আগর হতা। ইমাম আহমদ ইবনে হাম্বল 200 হিজরির মানুষ। আরো 1000, 2000 বছর আগর, 1000, 1200 বছর আগর হতা। হনো চার দোয়ান নাই। হনো হোটেল নাই। আঁডাত তাইবো, আঁডাত তাইবো, আঁডাত তাইবো, যিয়ানদি রেত অইবো, ইয়ানদি হাইতো অইবো। যাইয়েরে বলে মসজিদ এক্কানর মধ্যে ঘুম যাইতো গেইয়্যে। রেত অইয়্যে দে মসজিদর বান্দাত ঘুম যাইবো হতা এরি। মসজিদর মুয়াজ্জিন আছিল দে আঁরার মিক্কা। ও তোঁয়ার বাড়ি হডে? হদ্দে বাজি আঁই তো মুসাফির। হদ্দে মুসাফির তো যাবে তাইন ন ফারে বাইরে যাওগি। হারে বাইর গরি দেদ্দে? ইমাম আহমদ ইবনে হাম্বলরে, হত বড় আলেম। বেচারা তো ন চিনে। হদ্দে ও বাইরে যাওগই। এডে হনো মানুষ তাইন ন ফারে। কমিটির মানা। বাইর গরি দিয়ে, তালা মারি দিয়ে মসজিদ। হুজুর ঘুম যাইত ন ফারে। হদ্দুর দূরে যাইয়েরে দেহের দে বলে উগ্গা মানুষে রুটি বানার। ফোঁয়াইত্তে রুটি বানার, বেইন্নাত্তে বেচিবো দে এরি। রেত্তিয়া রুটি বানাইবো, বেইন্না দিনটিয়া বেচিবো। ইবা রুটি বানার, হদ্দে এডে তো হনো বইবার জাগা নাই। উতি রুটি বানার, ইয়ানদি যাইয়েরে বই গই। আরাম অইবো। গরম আইবো, শীতকাল, আরাম ফাইয়ুম, ইতাল্লা বইবো গম মারিগুম। হন ইবা? ইমাম আহমদ ইবনে হাম্বল, যুগর ইমাম। এ মুসলমান ভাই বন্ধু অল, ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি, ওই আল্লার বন্দার হাছে যাইয়েরে বইস্যে। ফুছার লইয়্যে, "ও ভাই, তুঁই কি হাম গরদ্দে?" হদ্দে, "আঁই রুটি বানাইদ্দে।" "অনর দা," হদ্দে, "আঁই এক্কিনি বইত ফারিগুম না?" হদ্দে, "বইত ফারিবা, মগর ডিস্টার্ব গরিত ন ফারিবা।" আঁরে কি গরিত ন ফারিবা? ডিস্টার্ব গরিত ন ফারিবা। ও অনর ডিস্টার্ব ফিত্তা আঁই গরিগুম? অনর ডিস্টার্ব আঁই ন গরিগুম। আচ্ছা, বইয়ো। হুজুরে বইবো বলে উগ্গা কিতাব খুলি ফন্না ফরের। আর ইবা রুটি বানের। আস্তাগফিরুল্লাহ, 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 আস্তাগফিরুল্লাহ। খামির মারের আস্তাগফিরুল্লাহ, রুটি বেলের আস্তাগফিরুল্লাহ, রুটি মারের আস্তাগফিরুল্লাহ, সুরা লাড়াচাড়া গরের আস্তাগফিরুল্লাহ, অইন জ্বালার আস্তাগফিরুল্লাহ। ফতি অরে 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 আল্লার বান্দা শুধু ইস্তেগফার ফরে। ইমাম আহমদ ইবনে হাম্বলে হদ্দে, "ও, অনর ডিস্টার্ব ন গরিগুম বাজি, অনত্তে এক্কা হতা ফুছার লইত ফারিগুম না?" হদ্দে, "তুই ইয়ানই তো ডিস্টার্ব। তুই আঁর লগে গপ মারন মানে আঁর ডিস্টার্ব গরন। আঁই যে ইস্তেগফার ফরির, আঁই যে জিকির গরির, আঁর জিকিরত ডিস্টার্ব অইবো।" হদ্দে, "বাজি এক্কান হতা হঅ না শুধু।" এ মুসলমান ভাই বন্ধু অল, ইমাম আহমদ ইবনে হাম্বলে ফরমার, "অবা, অনে শুধু ইস্তেগফার, ইস্তেগফার ফরো। ইবা কি আজিয়া ফরদ্দে নাকি আরো আগে অইতে ফরো?" হদ্দে, "অ বাজি, আতিয়া ফরিদ্দে নয়। আজীবন আঁর আমল অইয়্যে দে ইস্তেগফার। আজীবন আঁর আমল অইয়্যে দে হালাল হঅন। আঁর শুধু দুইয়ান হাম, এক্কান অইয়্যে দে হালাল হাই, আরেক্কান অইয়্যে দে ইস্তেগফার ফরি। হালাল হাই, ইস্তেগফার ফরি, আঁত্তুন আর হনো হাম নাই।" অবা, ইয়ানর দ্বারা তুঁই কি ফায়দা ফাইয়্যো? এই যে তুঁই হালাল হঅ, ইস্তেগফার ফরো, ইয়ানর দ্বারা তুঁই কি ফায়দা ফাইয়্যো? হদ্দে, আঁই বউত ফায়দা ফাইয়্যি। অনে কি ফায়দা ফাইয়্যোন? এ মুসলমান ভাই বন্ধু অল, ইবা হদ্দে, অবা, আঁই জীবনত যেদিগিন জিনিস আল্লার হাছে চাই, বরাবর ফাই। জোরে হঅ না সুবহানাল্লাহ। হালাল হইন্না মানুষ, ইস্তেগফার ফরইন্না মানুষ, দোয়া গরিলে দোয়া ইবা আল্লার আরশত যাইয়েরে ফোঁছিবো। জোরে হঅ না সুবহানাল্লাহ। মুসলমান ভাই বন্ধু অল, ওই রুটিওয়ালা বলে হদ্দে, মগর হুজুর, বউত দিন লতি এক্কান জিনিসল্লাই দোয়া গরিদ্দে, মগর আঁর এই দোয়ান আইজো কবুল ন অয়। ইয়ান ওবা কি দোয়া? হদ্দে হুজুর, আঁই ফত্তিন দোয়া গরি দে আঁর জামানার ইমাম জগৎ বিখ্যাত আলেম, জগৎ বিখ্যাত আল্লাহর ওলি ইমাম আহমদ ইবনে হাম্বলরে আঁত্তুন এক্কেনে চাইতো মনে হদ্দে। উজুর তাহেদে দূরে, আঁই তো এদ্দুর দূরে সফর গরি ন ফারিগম। উজুররে আঁত্তুন এক্কেনে চাইতো মনে হর। ফত্যেক দিন ডেলি আঁই আল্লাহর হাঁছে দোয়া গরি রে আল্লাহ, আঁরে এক্কেনে ইমাম আহমদ ইবনে হাম্বলল্লা মুলাকাত গরাই দঅ না, আঁরে এক্কেনে যুগর ইমামল্লা মুলাকাত গরাই দঅ, আঁরে এক্কেনে জামানার ইমামল্লা মুলাকাত গরাই দঅ। কিন্তু উজুর, ইয়ান তো আইজো ফইজ্জন্ত কবুল ন অয়। তহন বলে ইমাম আহমদ ইবনে হাম্বল জোরে বড় আওয়াজে আল্লাহু আকবর গরি চিল্লাই উইট্টে। এ মুসলমান ভাই বন্ধু অল, ইমাম আহমদ ইবনে হাম্বল আল্লাহু আকবর বড় গরি যেঁত্তে হইয়ে, এবার মানুষ ইবা আশ্চর্য গিয়ে গই। উজুর অনে বড় গরি আল্লাহু আকবর কিল্লা হইলান দে? অ ভাই, তুঁই যেদিগিন দোয়া গরিগো, সমস্ত দোয়া কবুল অইয়ে। তুঁই যিয়ান কবুল ন অইয়ে বুলি মনে গরর, ইয়ানও আজিয়া কবুল অই গিয়ে গই। জোরে হঅ না সুবহানাল্লাহ। হয় দে উজুর কেনে? হয় দে অবা, আজিয়া তোঁয়ার সামনে যিবা বই রইয়ে, ইবা অইয়ে দে ইমাম আহমদ ইবনে হাম্বল রাহিমাহুল্লাহ। জোরে হঅ না সুবহানাল্লাহ। আল্লাহ, আল্লাহ, আল্লাহ। مال دولت کی ہوس دل سے نکال، مال دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال۔ مال دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال۔ عشق رقت زاید از رزق حلال، عشق رقت زاید از رزق حلال، علم حکمت زاید از لقمه حلال، علم حکمت زاید از لقمه حلال۔ হালাল হাইলে লাভ অইবো না গুনারি অইবো? অবা, হারাম হাইয়েরে অনে ন জিতিবা, হালাল হাইবা, ইনশাআল্লাহ জিতিবা। হনো ডাহদি অসুবিধা ন অইবো, নাবরকতি ন অইবো, টিঁয়া হামাইবা দে অল্ফ, অল্ফর ভিতরে বরকত হনে দিবো বড় গরি হঅ। টিঁয়া হামাইবো দে অল্ফ, বরকত অইবো দে বেশি, বরকত অইবো দে। ইমাম সাব, মসজিদর ইমাম সাব, আঁরার শামসু সাব ইমাম, বেতন অইয়ে দে অল্ফ, টিঁয়া হামায় দে হম, ঘর ফাক্কা অয় দে আগদি উজুরর গান। ঠিক হইলাম না বেঠিক হইলাম? মাইয়াফুয়া বিয়া অয় দে হার ইবা আগদি? উজুরর ইবা আগদি। ইমাম সাবর মাইয়াফুয়া বিয়া অই গিয়ই। ইমাম সাবর ঘর ফাক্কা অই গিয়ই। ইমাম সাবর, মাশাআল্লাহ, ইমাম সাব হজ গরি ফেলাইয়ে। জোরে হঅ না সুবহানাল্লাহ। আর উগ্গুয়া যিবা মাসে 40,000 টিঁয়া হামার, 50,000 টিঁয়া হামার, হালাল হারাম, হালাল হালাল ন বাছের, ইবা হজ গরি ন ফারে। মাইয়াফুয়া উগ্গুয়া 32 বছর অইয়ে যে বিয়া ন অয়। আল্লাহ, আল্লাহ, আল্লাহ। ফেরেশানি। হালালর মধ্যে বরকত হনে দিবো বড় গরি হঅ। আরো জোরে হঅ, বরকত হনে দিবো? এ বে বন্ধু, ইমাম আহমদ ইবনে হাম্বল, ইবা অইয়ে দে ইমাম শাফি রহমতুল্লাহ আলাইহির শাগির্দ। ইমাম শাফি বড় আলেম না ছোড আলেম? আরো জোরে হঅ না, বড় আলেম না ছোড আলেম? ইমাম শাফি বড় আলেম, মহান আলেম। ইমাম শাফি রহমতুল্লাহ আলাইহির শাগির্দ অইয়ে দে ইমাম আহমদ ইবনে হাম্বল। একদিনর ঘটনা, ইমাম শাফি রহমতুল্লাহ আলাইহি উস্তাদ, ইবার ঘরর মধ্যে বলে মিয়া, ইমাম আহমদ ইবনে হাম্বল বেড়াইতো গেইয়ে। বেড়াইতো যেঁত্তে গেইয়ে, ইমাম শাফি রহমতুল্লাহ আলাইহি বাড়ির বেয়াগ্গুনরে হই দিয়ে, আজিয়া আঁর শাগির্দ আইবো ইমাম আহমদ ইবনে হাম্বল, ইবা আঁর শাগির্দ অইলে কি অইবো? ইবা আঁত্তুন বারা বড় আলেম, ইবা আঁর শাগির্দ অইলে কি অইবো? ইবা আঁত্তুন বারা বড় বুজুর্গ, বড় আল্লাহর ওলি, ইবা বড় ইমাম, ইবা বড় মুহাদ্দিস, ইবা বড় আলেম, ইবা বড় আল্লাহর ওলি। সুন্দর গরি মেহমানদারি গরো, ইবার খেদমতর মধ্যে হনো ত্রুটি ন রাহিবা, ভালোভাবে খেদমত গরিবা। هر که خدمت کرد او مخدوم شد، هر که خدمت کرد او مخدوم شد، هر که خود را دید او محروم شد، هر که خود را دید او محروم شد। ইবার ভালোভাবে খেদমত গরিবা। এ মুসলমান ভাই বন্ধু অল, ইমামে শাফি রহমতুল্লাহ আলাইহির ঘরর বিবি, ঘরর মাইয়া অল, বিয়াগুনে সুন্দর গরি হানা ফাগাইয়ে, বিভিন্ন ভাবে মিয়া নাস্তা ফানি ফাগাইয়ে, নাস্তা ফানি ফাগাই, এবার ইমাম আহমদ ইবনে হাম্বল ঘরর মইধ্যে আইস্যে হানা হাইবার লাই। আজ এত মিয়া দস্তরহানা বিছাই, বেশি পরিমাণে হানা গরি গিয়ে, বেশি পরিমাণে নাস্তা গরি গিয়ে। ইমাম আহমদ ইবনে হাম্বল বইয়েরে বলে মিয়া, সমস্ত নাস্তা বেয়াগিন হাই ফেলাইয়ে, সমস্ত হানা বেয়াগিন হাই ফেলাইয়ে। জোরে হঅ না সুবহানাল্লাহ। এক্কান হানাও বলে বাকি ন রাহে, যেদিগিন দিয়ে বেয়াগিন হাই ফেলাইয়ে। তৎকালীন যুগত আলেম অলে বেশি হানা হঅন্নান আইব আছিল। এই যুগত আলেম অলে বেশি হানা হঅন্নান কি আছিল? আইব আছিল। আলেম অল আল্লার ওলি অয়। আল্লার ওলি অলত্তু চাইরগান হাম গরা ফরে। এক্কান অইয়ে দে কিল্লতে তাআম, দুই নম্বর অইয়ে দে কিল্লতে মানাম। কিল্লতে তাআম, হানা হম হঅন। কিল্লতে মানাম, ঘুম হম যন, ইতারা ঘুম হম যাইবো। রাতি উডি আল্লার এবাদত গরিবো। কিল্লতুল কালাম, বেদরহারি হতা ন হয়। কিল্লতুল ইখতিলাতি মাআল আনাম, সাধারণ মানুষর লয় চার দোয়ানত বই বই গম ন মারে। আল্লার ওলির চাইরগান গুণ, হম হাইবো, হম ঘুম যাইবো, মাইনষর লয় হম মিশিবো, হম হতা হইবো। এই চাইরগান গুণ যার ভিতরে থাহে, ইবা অইয়ে দে আল্লার ওলি। কিন্তু ইমাম আহমদ ইবনে হাম্বল দেহা গেল দে, যেদিগিন হানা দিয়ে, হানা বেয়াগিন হাই ফেলাইয়ে, যেদিগিন নাস্তা দিয়ে, বেয়াগিন হাই ফেলাইয়ে। হানা হম হাইয়ে দে না বেশি হাইয়ে দে? ন কা মাতিলেন? তো ইবা আল্লার ওলি কেনগরি অইল? ইমাম শাফি রহমতুল্লাহ আলাইহি ফরমাইয়ে দে, ইবা জগৎ বিখ্যাত আল্লার ওলি, জগৎ বিখ্যাত আলেম, জগৎ বিখ্যাত ইমাম, ইবার খেদমত গরিবা, মেহমানদারি গরিবা ভালা গরি। এ মুসলমান ভাই বন্ধু অল, ঘরর মাইয়া অল, আলেমর ঘরর মাইয়া উন অদ্দক আলেম অয়। ঠিক কিনা বড় গরি হঅ। আলেমর ইস্তিরি ইবা আধাআধি আলেম, যদিও বা ইস্কুলর ছাত্রী, মাদ্রাসার ছাত্রী তো হনো হতা নাই। ইস্কুলর ছাত্রী অইলেও ইবা আধাআধি আলেম অই যাগই। আলেমত্তুন মসলা ফুসার লই লই ইবা বউত কিছু শিখি ফেলায়, ঠিক না? তো ইমাম শাফি রহমতুল্লাহ আলাইহির মাইয়া অলে হঅদ্দে, আব্বু, অনর শাড়িত বড় বুজুর্গ হইয়ন দে, আঁরাত্তুন বুঝন ন অয়। হঅদে কেনে বুঝিলে? হঅদে অনর শাড়িত যে হানা হাইয়ে, সমস্ত হানা বেগিন সাবার গরি ফেলাইয়ে দে। বেগিন হাই ফেলাইয়ে। হনো উগ্গা বুজুর্গ মানুষ, বড় আলেম, এদিগিন হানা হাইত ন ফারে। লা, লা, লা। এ ভাই বন্ধু অল, ইমাম শাফি রহমতুল্লাহ আলাইহি মাইয়াফুয়া অলরে হঅদে, খবরদার, বেশি হতা ন হইস। আর টোঁ শব্দ ন গরিবি। আতিক্কা উনিবো, মনত হষ্ট আইবো। অ মিয়া, রাতিয়া ঘুম যাইবাল্লে বলে বিবি অলে আর হনো হতা ন হয়, মাইয়া অলে হতা ন হয়। রাতিয়া ইমাম আহমদ ইবনে হাম্বল যে ঘরত থাইবো, এই ঘরর মইধ্যে বদনা ফুরাই দিয়ে, জগ ফুরাই দিয়ে উজু বানাইবাল্লাই, বদনা ফুরাই দিয়ে ফেহানা ফেস্রাব গরিবাল্লাই, আর ডিলা কুলুক বেগিন ব্যবস্থা গরি দিয়ে। ফজরর মইধ্যে ইমাম আহমদ ইবনে হাম্বল নমাজ ফরিবাল্লাই মসজিদত গেইয়ে গই। মসজিদত যঅনর ফর এবার মাইয়াফুয়া অল ঘরত গেইয়ে। ইমাম আহমদ ইবনে হাম্বলর রুমত যাই চেক গরেদ্দে, হনো ময়লা তয়লা অইয়ে নি কিনা হোঁচাই দিবো। অ মিয়া, ঘরগান হোঁচাইবাল্লাই গেইয়ে দে। যেই উজুর ফানি বলে রাক্কিল, উজুর ফানি বরাবর থাই গিয়ে গই। যেই ডিলা কুলুক রাক্কিল ইন বরাবর থাই গিয়ে গই। বদনার ফানি বরাবর থাই গিয়ে গই। তইলে বুঝা গেল, ইবা ফুঁয়াইত্তে ন উডে, তাহাজ্জুদ ন ফরে, উজু ন বানায়, নমাজ ন ফরে। অ মিয়া, হনো উগ্গা বুজুর্গ ফুঁয়াইত্তে উডি আল্লার এবাদত ন গরিবো, ইবা বুজুর্গ অই ন ফারিবো। ইয়ান তারার নজদিক বড় আইব আছিল। আল্লার নবী আজীবন তাহাজ্জুদর নমাজ ফরি গিয়ে, সমস্ত সাহাবা তাহাজ্জুদওয়ালা, সমস্ত ইমাম তাহাজ্জুদওয়ালা, সমস্ত আউলিয়া একরাম তাহাজ্জুদওয়ালা। অলি কেনে আবার তাহাজ্জুদ ন ফরিবো? না, না, ইবা আল্লার অলি অই ন ফারে। অ মিয়া, সকাল যেত্তে অইয়ে, মাইয়াফুয়া অলে বলে আবার ইমাম শাফিরে বেড়াই ধরি গিয়ে, ও ইমাম, অনে নয় না হইয়ো দে ইবা বড় বুজুর্গ, ইবা বড় আলেম, ইবা বড় আল্লার অলি। কিন্তু আঁরা কি দেহিলাম, রাতিয়া ফেট ভরি হানা হাইয়ে, উগ্গা হানা ছাড়ি ন দে, সমস্ত হানা বেগিন হাই ফেলাইয়ে। এবার রেট্টিয়া আল্লার বন্দা ঘুম গেইয়ে, ফুঁয়াইত্তে তাহাজ্জুদ ন ফরে, ফুঁয়াইত্তে এবাদত ন গরে, রাতিয়া এবাদত ন গরি, ইবা কেনে বুজুর্গ অইবো? এক ফেট ভাত হাই ইবা কেনে বুজুর্গ অইবো? এ মুসলমান ভাই বন্ধু অল, ইমাম শাফি রহমতুল্লাহ আলাইহি চিন্তাত ফরি গিয়ে গই, ইবা তো আঁর শাগির্দ, ইবারে তো আঁই বড় মনে গইত্তাম, ইবারে তো বড় আলেম মনে গইত্তাম, বড় বুজুর্গ মনে গইত্তাম, ইবা হনঅল্লা ফথভ্রষ্ট অই গেল গই নি হন? এবে বন্ধুঅল, সকাল 10টা বাইজ্জে, আবার ইমাম শাফি রহমতুল্লাহ আলাই ইমাম আহমদ ইবনে হাম্বলরে ডাইক্কে, ও ইমাম, ইক্কিনি গরি এক্কে আইয়ো, তোঁয়ার লই এক্কান জরুরি হতা আছে। এবে বন্ধুঅল, এবার ডাহিয়েরে হয় দে অবা, অনরে তো আঁই বেশি মেহনত গরি ফন্না ফরাইয়ি, অনর ফিছনে বেশি মেহনত গরগি, আঁই মনে গরগি, অনে জগৎ বিখ্যাত আল্লার ওলি অইবা, জগৎ বিখ্যাত আলেম অইবা, অনে আঁর নাজাতর সামান অইবা, মগর আঁই কি দেহিলাম, অনে তো আমল বেগগিন ছাড়ি দিয়ো ফান লার, রাতিয়া এক ফেট ভাত খাইলা, রেট্টিয়া অনে ঘুমত্তুন ন উডিলা, আল্লার এবাদত ন গইল্লা, এন্ডইল্লা কেনে তুঁই বরবাদ গেলা গই? ইমাম আহমদ ইবনে হাম্বলে হঅদ্দে হুজুর, অনে কেনে জানন আঁই ফোঁয়াইত্তে ন উডি দে? হঅদ্দে আঁর মাইয়া অলে হইয়ে দে, অনর মাইয়া অলে কেনে জানে আঁই ফোঁয়াইত্তে ন উডি? ইতারা যেগিন উজু গরিবাল্লাই ফানি দিয়ে, অনে ফানি বেবহার ন গরো। ইতারা যেগিন মিয়া রাতিয়া বেবহার গরিবাল্লাই সামান দিয়ে, অনে বেবহার ন গরো। বুঝা গেইয়ে ফোঁয়াইত্তে ন উডো, উজু ন বানো, তাহাজ্জুদ ন ফরো, অনে তো গুমরা গিয়ো গই ফান লার। এবার ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহ আলাই উস্তাদর হাছে মিয়া চোগর ফানি ফেলাই ফেলাই এবার বয়ান গরের, হুজুর না না, অনর শাগির্দ হনদিন বরবাদ ন যাইবো। উস্তাদ যত বড় অইবো, শাগির্দও বড় অইবো। উস্তাদ মুখলিস অইবো, শাগির্দও মুখলিস অইবো। উস্তাদ বড় আলেম অইবো, শাগির্দ বড় আলেম অইবো। উস্তাদ বড় আল্লার ওলি অইবো, শাগির্দ বড় আলেম আল্লার ওলি অইবো। ঠিক কিনা বড় গরি হঅ? মুসলমান ভাই বন্ধুঅল, ইমাম আহমদ ইবনে হাম্বলে ফরমার, না হুজুর, অনে ভুল বুইজ্জন। ইমাম আহমদ ইবনে হাম্বল গুমরা অইয়ে দে নয়। রাতিয়া ভাত কিয়ল্লাই বেশি হাইয়্যি? হুজুর, অনর হানা এগিন যেঁত্তে আঁর সামনে আইস্যে, আঁর হানার ভিতরত্তুন আঁই উগ্গা আওয়াজ উনির। জোরে হঅ না সুবহানাল্লাহ। হানা এগিনে আঁরে ডাহি ডাহি হঅদ্দে, ও আহমদ, ইয়াত্তুন বারা হালাল হানা তুঁই দুনিয়াত ন ফাইবা। ইন হুজুরর হানা, হুজুরর ঘরর হানা। ইবা এন হালাল, এন হালাল। সন্দেহযুক্ত হনো জিনিস এডে নাই। বেয়াগ্গিন 100% হালাল, 1000% হালাল। এই হালাল হানা ইন তুঁই ন ছারিবা। অ মিয়া, হানাত্তুন আলাদা উগ্গা নূর প্রকাশ অর, এডেত্তুন আওয়াজ আইয়ের, ইন হালাল হানা। হুজুর, আঁই যেঁত্তে এক লোকমা হাই, আর এক লোকমা নাচি নাচি আঁর সামনে আই যাগই। ইবা অনে হাই ফেলো। উগ্গা হাইয়্যি আর উগ্গা হঅদে আঁরে হঅ। উগ্গা হাইয়্যি আর উগ্গা হঅদে আঁরে হঅ। আঁই বুঝিলাম হুজুর, অনর হানা এগিন বেশি হালাল। এ হতাল্লাই হালাল হানা আঁর সিনার, আঁর ফেডর ভিতর দিয়েরে, আঁর শরীল্লানরে, সমস্ত শরীলরে হালাল যুক্ত বানাই দিয়ে। হুজুর, অনর ঘরত হালাল হাইয়েরে আঁর খিলাফ অইয়ে অনে হইত ফারন না। এশারর ফর আঁই যেঁত্তে অ মিয়া ঘরত গেইয়্যি, তহন আঁত্তুন অটোমেটিক আঁর জেহেন খুলি গিয়ে গই, আঁই যিয়ান চিন্তা গরি, সাথে সাথে বুঝত আই যার গই। আজিয়া রাইতর ভিতরে কোরআন হাদিসত্তুন অনর হানার বরকতে 100 মাসআলা কোরআন হাদিসত্তুন আঁই এজতেহাদ গরি বাইর গরগি। সুবহানাল্লাহ। عشق رقت زاید از رزق حلال، علم و حکمت زاید از رزق حلال، علم و حکمت زاید از رزق حلال، مال و دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال۔ সুতরাং বাজিঅল, হালাল হানার ভিতরে বরকত আছে না নাই? হালাল হানা হাইলে বরকত অইবো না ন অইবো? এলম বাড়িবো না ন বাড়িবো? দোয়া কবুল অইবো না ন অইবো? এ হতাল্লাই আল্লার নবী হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, উম্মত তিন্নান হাম গরিবা, 1 নম্বর হালাল হাইবা, من أكل طيبا, যে ব্যক্তি হালাল হাইবো, হারামর ধারা হাছে ন যাইবো, হালাল হাইবো, হারামর ধারা হাছে ন যাইবো, وعمل بسنة, এবং আল্লার নবীর তরিকা মতো চলিবা, আল্লার নবীর তরিকা মতো মতো চলিবা, আল্লার নবীর তরিকার বাইরে কদম ন মারিবা। মুসলমান ভাই বন্ধু অল, আল্লার নবীরে ন ভুলিবা। আঁটতে বসতে চলতে ফিরতে নবীর তরিকা, রাস্তা দি আঁড়িবার সময় ডান ফাশদি আঁড়ন নবীর তরিকা, মানুষ দেইলে সালাম দঅন নবীর তরিকা, হনকিয়া যদি সালাম দিয়ে দে অয়, বড় আওয়াজে সহিভাবে জবাব দঅন নবীর তরিকা, রাস্তার মধ্যে হনো এক্কান হষ্টদায়ক জিনিস দেহিলে সরাই ফেলন নবীর তরিকা, হনকিয়ারে হষ্ট ন দঅন নবীর তরিকা, ঘরত আইয়েরে ঢুকিবার সময় দোয়া ফরন নবীর তরিকা, ঘরঅলারে সালাম দঅন নবীর তরিকা, ঘরত্তুন বাইর অইবার সময় দোয়া ফরি বাইর অন নবীর তরিকা, সালাম দিয়েরে বাইর অন নবীর তরিকা। অ মিয়া, মসজিদত যাইবা, ঢুকিবার সময় ডান ফা দি ঢুকন নবীর তরিকা, দোয়া ফরি ঢুকন নবীর তরিকা, বিসমিল্লাহ ফরি ঢুকন নবীর তরিকা, দরুদ ফরি ঢুকন নবীর তরিকা, এতেকাফর নিয়ত গরন নবীর তরিকা। এবার মসজিদর ভিতরে যাই কেবলামুখী অইয়েরে নিয়ত্তান সহি গরি আল্লাল্লাই এবাদত গরন, আল্লাল্লাই নামাজ ফরন, ইবা অইয়ে দে নবীর তরিকা। মুসলমান ভাই বন্ধু অল, মসজিদত যাইবা নবীর তরিকা, মসজিদর এবাদত নবীর তরিকা মতো অইবো, ঘরর আমল নবীর তরিকা মতো অইবো, মাদ্রাসার আমল নবীর তরিকা মতো অইবো, সমাজর আমল নবীর তরিকা মতো অইবো। অনে যদি সমাজর নেতা অ দে অয়, সমাজ চলাইবা নবীর তরিকা মতে। অনে যদি রাষ্ট্রপ্রধান অ দে অয়, রাষ্ট্র চলাইবা নবীর তরিকা মতে। যে আল্লার বন্দা ফুরা জীবন্নান নবীর তরিকা মতে হাডাইবো, আল্লার নবীয়ে ফরমাইয়ে, হালিয়া কিয়ামতর ময়দানত ওই আল্লার বন্দা আঁই নবীর ফোঁয়ারে জন্নতি বনি যাইবো। সুবহানাল্লাহ, বড় গরি হঅ, আল্লাহ, আল্লাহ, আল্লাহ। এ মুসলমান ভাই বন্ধু অল, আল্লার নবীয়ে ফরমার, من أكل طيبا وعمل بسنة, যে আল্লার বন্দা হালাল হাইবো, নবীর তরিকা মতো আমল গরিবো, আর এক্কান হাম গরিবো, وأمن الناس بوائقه, মানুষ তার হষ্টত্তুন নিরাপদ থাইবো, হনো মানুষে তার দ্বারায় হষ্ট ন ফাইবো। ও স্বামী অল, বিবিয়ে অনর দ্বারায় হষ্ট ফাইত ন ফারিবো। ও বিবি অল, স্বামীরে হষ্ট ন দিবা। ও ফুতাইন, মা বাবারে হষ্ট ন দিবা। ও মা বাবা, ফুতরে হষ্ট ন দিবা। ফুতর বউঅরে হষ্ট ন দিবা। ফুতর বউঅরে হষ্ট ন দিবা। ফুতরে হষ্ট ন দিবা। ও ফুতাইন, মা বাবারে হষ্ট ন দিবা। ও মা বইন অল, প্রতিবেশীরে হষ্ট ন দিবা। প্রতিবেশীরে হষ্ট ন দিবা। ও মরদ ফোয়া অল, ঘরর কর্তা অল, সীমা ঠেলি প্রতিবেশীরে হষ্ট ন দিবা। প্রতিবেশীর মিক্কা এঁডা ফানি ফেলি প্রতিবেশীরে হষ্ট ন দিবা। যদি হষ্ট দিয়ো দে অয়, অ মিয়া, আল্লায় জিন্দেগির সমস্ত গুনাহ মাফ গরিবো। মগর ফরর হক নষ্ট গরি গেন দে, ফররে হষ্ট দিয়ন দে, খোদার কসম, আল্লায় মাফ ন গরিবো। ঠিক কিনা বড় গরি হঅ? قال رسول الله صلى الله عليه وسلم، المسلم من سلم المسلمون من لسانه ويده। আল্লার নবীয়ে ফরমায়ের, মুসলমান অইয়ে দে ওই ব্যক্তি, যেই ব্যক্তির হাতের দ্বারা, যেই ব্যক্তির মুখের দ্বারা, অর্থাৎ যে ব্যক্তির আচরণে অইন্য হনো মানুষে হষ্ট ন ফাইবো, ইবা অইয়ে দে প্রকৃত মুসলমান। ঠিক কিনা বড় গরি হঅ? می‌خورم مصحف بسوز و آتش اندر کعبه زن، می‌خورم مصحف بسوز و آتش اندر کعبه زن، ساکن بتخانه باشی مردم آزاری مکن، ساکن بتخانه باشی مردم آزاری مکن. کعبه بنیاد خلیل آزر است، دل به دستاورد حج اکبر است। আল্লাহ বুঝিবাল্লাই তৌফিক দান গরক, আমিন হঅ। আঁরার দেশর মানুষ, মানুষরে মানুষে হষ্ট দে না? ন কা মাতিলেন? কেন দে না? আল্লাহ, আল্লাহ, আল্লাহ। বাস্তব হতা। বাস্তব হতা। যে গুনান আল্লায় মাফ ন গরিবো, ইয়ান বেগ্গুনে জানে। ওবা ফরর হক আল্লায় মাফ ন গরিবো। ওবা গিবত আল্লায় মাফ ন গরিবো। ওবা মানুষরে হষ্ট দিলে আল্লায় মাফ ন গরিবো। আল্লায় মাফ ন গরিবো দে গুনা ইয়ান মানুষে বেশ গরে দে না হম গরে দে? ন কা মাতিলে রে বাজি? জীবনত বউঅরে হষ্ট ন দঅ, হনে কিয়া হইত ফারিবান না? হুজুর, আঁর বিবিরে আঁই জীবনত হষ্ট ন দি। আহা। বিবিত্তুন মাফ চাই ফেলাইবান। ওবা বিবি অল, স্বামীত্তুন মাফ চাই ফেলাইবান। সপ্তাহে একবার, মাসে একবার মাফ চাইবান। স্বামী রে, বউত বছর অনর লয় সাংসারিক জীবন, আঁরে মাফ গরি দিয়ো। বিবি রে, সাংসারিক জীবন বউত দেরি অর, আঁরে মাফ গরি দিয়ো। হন সময় মওত আইয়্যে হোয়া ন যায়। বিবিয়ে কি হইবো? না, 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 অনে কি হন দে? অনে আঁরে কিল্লাই হষ্ট দিয়ন দে? না, না, আঁর মনত হন হষ্ট নাই। বেগগিনে মাফ গরি দি। জোরে হন সুবহানাল্লাহ। মহব্বত বাড়িবো না হমিবো? মহব্বত বাড়িবো না হমিবো? আরো জোরে হ, বাড়িবো না হমিবো? দুনিয়ার মধ্যে ঘর ইয়ান জন্নতর ঘর অইবো, আখেরাতত জন্নতি অইবা। আল্লাহ বেগ্গুনরে তৌফিক দান গরক, আমিন হ। আল্লাহ, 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 আল্লাহ। আঁরার দেশত বিবি অল, ওবা, বউ অল। বউ অলে সাধারণত জোয়ান হালে জামাইরে হষ্ট হম দে। তাও এব্বারে ন দে দে ন দে, হম দে। মহব্বত বেশি গরে। হারে? নতুন ফুইসা হামার জামাই ফুইসা আছে, গার শক্তি আছে। এই সময়র মধ্যে আঁরার দেশর মাইয়াফুয়া অলে জামাইরে ভালোবাসে না ন বাসে? জামাই ফজরর নামাজ ফড়ি আইবার আগদি চিতল ফিডা বানাইয়ে রাই দে। ও মারে, তুঁই এত হাডা চিতল ফিডা হত্তুন বানাইলে? হঅদে অনে নামাজ ফড়ি আস্তে আস্তে অনত্তুন ভুক লাগিবো, এতল্লাই চিতল ফিডা বানাই ফেলাই দেরি। আল্লাহ, আল্লাহ, আল্লাহ। এনে, ওবা গুড়িও নেতিও, চইলরে রাতিয়া ভিজাত দি জামাইয়ে হইতো ন ফারে। চইলরে ভিজাত দি, ফোয়াইত্তে উডি চইলে গুম বাড়ি। এনে চাইরগান ফাঁচগান চিতল ফিডা জামাইল্লাই বানাই ফেলাইয়ে। কে ন জানে ফান গরি, জামাইর রুমত লই যাইয়েরে জামাইরে হাবার দে, মহব্বত গরের না ন গরের? ন মাতে দে দেহন। হুজুর, আঁরারে জীবনত ন গরে তো, ন গরে ফান লাগে না? গরিগা না? হামাহাই গরিগি। জোয়ান হালে। হষ্ট হঁত্তে দে, বেশিরভাগ বুড়া হালে। আঁরার দেশর মাইয়াফুয়া অলে বুড়া হালে বুড়া জামাইরে হষ্ট দে। ঠিক হইলাম না বেঠিক হইলাম? ফোয়ার মা, ফোয়া তিন্নুয়া, উগ্গুয়া দুবাই, উগ্গুয়া সৌদি আরব, আর উগ্গুয়া ওমান, ফইসা হামার। টিঁয়া ফাটায় দে মার হাছে। ঠিক হইলাম না বেঠিক হইলাম? বাফর হাছে ফাটায় না? বাফর হাছে ন ফাটায়। হার হাছে ফাটায়? মার হাছে। ইয়ান এক নম্বর ভুল। এক নম্বর ভুল। মাইয়াফুয়া ঘরর নেতা অনর হনো অধিকার নাই। ইবা মা, মা নেতা নয়। বাফ যেতদিন আছে এতদিন বাফ নেতা। বাফ মারা গেইয়ে, বাফ দুর্বল অইয়ে, বাফর হুশ হমি গিয়ে, ফোয়া নেতা, মা নেতা নয়। অবশ্যই মা সম্মানিতা, অবশ্যই মা সম্মান ফাইবো, অবশ্যই ইজ্জত ফাইবো, অবশ্যই মায়ের পদতলে সন্তানের জান্নাত, কিন্তু নেতৃত্ব দেবার অধিকার মায়ের নেই শরীয়ত মতে। জানি রাইবেন, নারী নেতৃত্ব হারাম। নারী নেতৃত্ব রাষ্ট্রত হারাম, ইউনিয়নত হারাম, ঘরত হারাম। মাইয়াফুয়া নেতাগিরি ন গরিবো। নেতাগিরি হনে গরিবো? মরদফুয়া, একমাত্র মরদফুয়া। ফোয়া অলে ভুল গরে, মারে মহব্বত গরি টিঁয়া ফাটায় দে মার নামে। এহন বুড়ার ফকেটত টিঁয়া নাই। বুড়ারে চিতল ফিডা হাবাইয়ে দে হঁত্তে? যেঁত্তে গার শক্তি আছিল, ফকেটত টিঁয়া আছিল। আজিয়া বুড়াত্তুন গার শক্তিও নাই, ফকেটত টিঁয়াও, বুড়িত্তুন জামাইর দরহার নাই তো এহন। হনো দরহার নাই, ফইসার লাই দরহার নাই, আর এক্কান ইয়ান ন হইদ্দে এরি, ইন্দিও দরহার নাই। ঠিক হইলাম না বেঠিক হইলাম? এহন ম্যানেজার হন? ঘরর ফোয়ার মা। এহন বুড়ার ফুত চার দোয়ানর ঢাহদি বইয়েরে বউ হাঁদের। আহা, আমার ঘরে আমি মেম্বার, আমার বউ চেয়ারম্যান। ইতে বউ হাঁদের দে। ঘরর মধ্যে বউ কি? ইতে কি? মেম্বার অইবো। মেম্বার ন সমাদিয়ার, সমাদিয়ার। মেম্বার ন সমাদিয়ার। সমাদিয়ার অই গিয়ে দে। ইউনিয়ন পরিষদত চেয়ারম্যান সাবর এক্কান চেয়ার থাহে। থাহে না? মেম্বার হউয়া? নউয়া মেম্বার। নউয়া না বেশি না, নউয়া, 12 না নে? ইতারা ভুল গরেদ্দে দেহন নিয়ে। নউ ওয়ার্ডর নউয়া। আর বেডি মেম্বার হউয়া? টোটাল 12। 12ল্লাই 12 চেয়ার আছে। সমাদিয়ারল্লাই কি আছে? সমাদিয়ারল্লাই ফিছদি এক্কান টুল আছে। ফেল্লিয়ান দি ববি দে রে তুই। ঠিক না? এর ভিতরে ইবার হনো মূল্য নাই এডে, ইউনিয়ন পরিষদত। এক ইউনিয়ন পরিষদ এক্কান ঘটনা অইয়ে অইবো। চেয়ারম্যান, মেম্বার বেগ্গুন বইস্যে দে এডে, হন্না বলে বেচারি দি। বাতাস ছাড়িয়ে দে। বাতাস ছাড়িলে মাঝে মধ্যে গন্ধ অয়, মাঝে মধ্যে আওয়াজ অয়, মাঝে মধ্যে ধোঁয়া অয়। ঠিক না? এডে ইউনিয়ন পরিষদর মইধ্যে আতিক্কা বেচারা হনকিয়া চাইরগে দেরি, অত চেয়ারম্যানে চাইরগে, নইলে মেম্বারে চাইরগে, নইলে আরুগ্গুয়া চাইরগে। এহন চেয়ারম্যান সাবে কিয়া শরম ন ফেবেল্লাই সদর উগ্গুয়া বই রইয়ে। ওডা আব্দুল খালেক, যা উজু বানাই আ গই। হারে? সদরে কিল্লাই হইয়ে দে? ইতারা হনকিয়া শরম ন ফেবেল্লাই। হদ্দে, অদ্দা কিল্লাই? উজু কিল্লাই বানাইতাম, হাজ জানাজা অইবো নাকি? হাজ জানাজা অইবো দে না, তুই ফেদ্দুর যা। ইতারা আর ন মাতে বেচারা, সদর দে। ই যাইয়েরে উজু বানাই আইস্যে। ইয়ার ফরে হয়েক দিন ফরে একই ঘটনা আবার অইয়ে। হডে? ইউনিয়ন পরিষদত। হনকিয়া আবার চাইরগে দেরি। ওই তো আব্দুল খালেক্কে বলে থিয়াই গিয়ে। আব্দুল খালেক হডে যাদ্দে? হদ্দে উজু বানাই যাইদ্দে। কিয়া? হদ্দে অনে আইন গরি দিয়ো দে নয় নে। এডে হনকিয়া চাইলে আঁত্তু উজু বানা ফরিবো দে। এতল্লা উজু বানাইতে যাইরগই দেরি। ইবা অইয়ে দে সদর। সদরর মূল্য হম এডে। এই বেডা ঘরর মইধ্যে এহন বউ চেয়ারম্যান। তারফর ঘরত আরগুন যুন আছে, এই বউঅর মাইয়াফোয়া উন ঘরত আইবো, দুই ফিডা বানাই বানাই হাইবো। ঠান্ডা ঠান্ডা হরহরা মিক্কা অইলে, বুড়ারে উগ্গুয়া দিলে দিবো দেরি। তিনবার ডাহা ফরে, ওডা আঁরে উগ্গুয়া ন দন না, আনিত্তো। উগ্গুয়া চা ন দন না, এত চা চা গরা ফরে না, আনিত্তো। বইয়ো, অপেক্ষা গরো। ইন বাস্তব ঘটনা, আঁই নিজে উন্নি, নিজে ভুক্তভোগী, নিজে দেক্কি। বুড়া মানুষ, লড়াচড়া গরিত ন ফারে, আঁডাচলা হম গরিত ফারে। বিছনাত থাইতে ডাক মারের, আঁর লাই উগ্গুয়া চা আনো। একবার, আঁর লাই উগ্গুয়া চা আনো। দুইবার, আঁর লাই উগ্গুয়া চা আনো। তিনবার, না, চা ন দে। বউতক্ষণ ফরে চা উগ্গুয়া দিয়ে। হয় চা উগ্গুয়া এনে দিবে তো ঠান্ডা। ঠান্ডা চা কিত্তে দিয়েছি বলে যাগই। ঠান্ডা দিলে ঠান্ডা দি বুলি হইবে, গরম দিলে গরম দি বুলি হইবে। এই চা ন দি স্যার, রাই দে। হনে অর্ডার দে? চেয়ারম্যান সাবে। আল্লাহ, আল্লাহ, আল্লাহ। এ মুসলমান ভাই বন্ধু অল, খবরদার। স্বামী ইবা হত বড় জিনিস, ও মাইয়াফোয়ান। অনে হনদিন ন ভাবো। স্বামী ইবা এন উগ্গুয়া জিনিস মিয়া। স্বামীর দ্বারাই অনর ইজ্জত, স্বামীর দ্বারাই অনর নিরাপত্তা, স্বামীর দ্বারাই অনর সম্মান। হঁত্তে বুঝত আইবো, অকালে স্বামী মারা গেলে, মাত্র মাইয়াফোয়ার বয়স 40, মাইয়াফোয়াত্তুন দুয়া ফোয়া অইয়ে, স্বামী ইবা মারা গেইয়ে। 30 বছরর মাইয়াফোয়া, দুই ফোয়ার মা, স্বামী মারা গেইয়ে। এক ফোয়ার মা, মাত্র 25 বছর বয়সর মইধ্যে মিয়া স্বামী মারা গেইয়ে। এই মাইয়াফোয়া ইবা যেতদিন স্বামী আছিল, ভাই বেরাদর বেয়াগ্গুন আদর গইত্তো, দেইত থাইত্তো। বাফে দেইত থাইত্তো, মায়ে দেইত থাইত্তো। এহন যেত্তে স্বামী মারা গেইয়ে, ঘরত গেলে ভাইয়র বউ অল হনকিয়া ন মাতে। ঠেলিয়েরে ফিরান ন দে বইবেল্লাই। আরো হয় কি, তুঁই ঘন ঘন আঁরার এডে ন আইস্যো। তোঁয়াত্তুন কুসাত লাগিবো। আতিক্কা আঁরার স্বামী বারাই ফেলাইয়ুম। নাউজুবিল্লাহ, বড় গরি হ। স্বামী হাইয়ে দে মাইয়াফোয়া। এ হতা হই হই মাইয়াফোয়া ইবারে গালিগালাজ গরে। হারাম, হারাম। খবরদার, এই মাইয়াফোয়ারে অনে হষ্ট ন দিবা। মুসলমান ভাই বন্ধু অল, হনো মুসিবত জাদা মানুষরে মুসিবত দিয়ে দেহাই দেহাই ইবারে হষ্ট ন দিবা। হাদিস শরীফত আছে, হনো আল্লাহর বন্দা হনো মুসিবত জাদা মানুষরে যদি মুসিবত ধরিয়েরে ঠেস মারিগে দে অয়, ওডা আঁধাইয়া এ হতা হইয়ে, ওডা লেইঙ্গা এ হতা হইয়ে, আঁধাতুর খোদার দুশমন এ হতা হইয়ে, আল্লায় বলে মরণর আগে আগে তারে আঁধা আতুর বানাই ছাড়িবো। আঁধাইয়ারে আঁধা বানাইয়ে দে হনে? চোকওয়ালারে চোকওয়ালা বানাইয়ে দে হনে? 25 বছরগা মাইয়াফোয়া, ইবার স্বামী ইবারে আল্লায় নিয়ে দিয়ে। ও মা বইন অল, তোঁয়াত্তুন বুঝন ন আছিল নে? আঁর স্বামী ইবারে আল্লায় নিতগই ফাইত্তো, আঁর স্বামী ইবারে বাঁচাই রাইক্যে, ইবার স্বামী ইবা মারা গেইয়ে। আহারে, ইয়ানল্লাই তো কলিজা দিয়েরে ইবারে মুহাব্বত গরন আছিল, আশ্রয় দঅন আছিল। অবা, সমাজর বাস্তবতা, স্বামী যেতদিন আছিল, ভাইয়র বউ অলে দেইত ফারিগে, ভাই অলে আদর গরিগে, বাফে দেইত ফারিগে, মা দেইত ফারিগে। এবার যেঁত্তে স্বামী মারা গেইয়ে, এই মাইয়াফোয়া ইবা স্বামীর ঘরত স্থান ন অর, স্বামীর ঘরত হনকিয়া ইবারে দেইত ন ফারে, স্বামীর ভাই অলে দেইত ন ফারে, স্বামীর ভাইয়র বউ অলে দেইত ন ফারে, স্বামীর ভাইয়র ফোয়া অলে দেইত ন ফারে, ওরে ওরিয়ে মুহাব্বত ন গরে। ফরে ইয়ান ছারি বড় বাড়িত গেইয়্যে। বড় বাড়িত যঅনর ফরে মায়ে হয় দে, অ ঝি, তোরে তো তোর ভাই অলে কবুল ন গরিবো। তুই এক্কান হাম গর গই, ঘরর ডাহদি আস্সালা লামাই এক্কান ছোড গরি ঘর বানা গই, আলাদা উগ্গা চুলা বোয়া গই। এডে মানুষত্তুন হুঁজি হাজি, হাম গরি গরি হাবি, ভাই অলর মোহতাজ ন অবি। ও মুসলমান ভাই বন্ধু অল, এন্ডইল্যা মাইয়াফোয়া আজিয়া তোঁয়ার হোয়াল্লান কা হরাফ অইয়্যে, তোঁয়াত্তুন কা আজিয়া আঁই মানুষর ঘরত হাম গরা ফরের, এইজর মইধ্যে ঘর বানাই থাআ ফরের। একমাত্র হারন তোঁয়ার যিবার মাধ্যমে ইজ্জত আছিল, যিবার মাধ্যমে সম্মান আছিল, যিবার মাধ্যমে রিজিক আছিল, যিবার মাধ্যমে তোঁয়ার মিয়া, তুঁই বড় অইলা, ইবারে আল্লায় নিয়ে গই দিয়ে, এ হতাল্লাই তুঁই নয়নে আজিয়া ভিক্ষুকে পরিণত অইয়্য দে। খবরদার, স্বামীরে ইজ্জত গরিবা, স্বামীরে সম্মান গরিবা, স্বামীরে রাজি গরিবা। আল্লার নবীয়ে ফরমাইয়্যে, হনঅ মাইয়াফোয়া মারা গেইয়্যে, স্বামী তার উঅরে রাজি, دخلت الجنة, সোজা ওই মাইয়াফোয়া জন্নতি বনি যাইবো। এ মুসলমান ভাই বন্ধু অল, বুড়া হালে স্বামীরে হষ্ট ন দিবা। আল্লার নবীয়ে ফরমাইয়্যে দে, আঁর ধর্মর ভিতরে যদি জায়েজ থাইকতো, হনঅ মানুষে মানুষরে সিজদা গরিবো, ইয়ান যদি আঁর শরীয়তত জায়েজ অইতো, দুনিয়ার ফত্যেক মাইয়াফোয়ারে নির্দেশ দিতাম, তারা যাতে স্বামীরে সিজদা দিয়েরে ইজ্জত গরিবো। আল্লাহ, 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 আল্লাহ। এ মুসলমান ভাই বন্ধু অল, ও মা বইন অল, মাইকর আওয়াজ যেদ্দুর যার, অনর বুড়া স্বামী, ইবা অনর স্বামী, জোয়ান হাইল্যা স্বামীরে যেন্ডইল্যা মহব্বত গরিগো, বুড়া হালে আরো বেশ গরা ফরিবো। জোয়ান হাইল্যা স্বামীরে যেন্ডইল্যা খেদমত গরিগো, বুড়া হালে আরো বেশি গরা ফরিবো। জোয়ান হাইল্যা স্বামীরে যেন গরি অ মিয়া দেইত ফারিগো, বুড়া হালে আরো বেশি দেইত ফারা ফরিবো। হারন ইবা অইয়্যে দে শরীয়ত, ইবা সামাজিক আইন নয়, ইবা অইয়্যে দে শরীয়ত, ইবা অইয়্যে দে আল্লার নবীর নির্দেশ। যদি অনে জন্নতত যাইতো চঅ দে অয়, স্বামীরে মহব্বত গরিবা, স্বামীর মনত হষ্ট ন দিবা। ও স্বামী অল, বিবির মনত হষ্ট ন দিবা, বিবিরে বঅর নাম ধরি গালি ন দিবা, ইবার বাফর নাম ধরি গালি ন দিবা, ইবার মার নাম ধরি গালি ন দিবা। মাইয়াফোয়া বেয়াগ্গিন সইজ্য গরিত ফারে, মার নাম ধরি বাফর নাম ধরি গালি দিলে মাইয়াফোয়া সইজ্য গরিত ন ফারে। খবরদার, মাইয়াফোয়ার মনত হষ্ট দিয়ো, কিয়ামতর ময়দানত আল্লায় হয়তো অনর নমাজর গুনাহ মাফ গরিত ফারে, রোজার গুনাহ মাফ গরিত ফারে, আমলর মইধ্যে ত্রুটি অইয়্যে দে, ইনর গুনাহ মাফ গরিত ফারে। কিন্তু অ মিয়া, মানুষর মনত হষ্ট দিয়ো দে, মানুষর হক নষ্ট গরিগিয়ো দে, খোদার কসম, আল্লায় মাফ ন গরিবো। এ হতাল্লাই আল্লার নবীয়ে ফরমাদ্দে, তিন্নান আমল গরিবা, من أكل طيبا, এক নম্বরে হালাল হাইবো, وعمل بسنة, নবীর তরিকা মতে জীবন যাপন গরিবো। 3 নম্বর, وأمن الناس بوائقه, হনঅ মানুষে তার দ্বারায় হষ্ট ন ফাইবো, হনঅ মানুষে তার দ্বারায় হষ্ট ন ফাইবো। আল্লার নবীয়ে ফরমার, دخل الجنة, মানুষ ইবা সোজা জন্নতি বনি যাইবো। আল্লাহ তৌফিক দান গরক, আমিন হঅ। আল্লাহ তৌফিক দান গরক, আমিন। সুতরাং হারাম হাইবা না, হারাম ইনকাম গরিবা না, সীমা ঠেলিবা না। সীমা ঠেলে দে হনে? সীমা ঠেলে দে বুড়া মাইনষে। ও বাবাজি অল, গম গরি মসলা ইয়াদ রাইবা। আঁর পর্যালোচনা, আঁর রিসার্চ অইয়্যে দে কি, সীমা ঠেলে দে সাধারণত 50-অর উঅরে মানুষ, যার বয়স 50 ফারাইয়্যে, ইবা সীমা ঠেলে দে। আঁক্কু হদিন বাঁচিবা? আহা, আঁরার বয়স 53 প্লাস, 54-ত ফরিগি। বুড়া। এহন আঁরা বুড়া। 40 ফারাইলে বুড়া। এই জাগার মইধ্যে এহন 50 ফারাই গেইয়্যই। আঁরা বুড়া। তে এহন নিজরে প্রশ্ন গরা ফরের দে, ওবা হদিন বাঁচিবা? উগ্গুয়া মানুষ 55 বছর বয়স অইলে, 70 বছর বাঁচিলে, আর হ বছর? 15 বছর। 15 বছর ইবা অসুস্থতা, ভালা গরি হাইত ন ফারে, ভালা গরি ঘুম যাইত ন ফারে, অসুস্থতার বয়স। হদিন বাঁচিবে, সীমা কিল্লাই ঠেলদ্দে? ভিডা বড় গরিবাল্লাই। তো ভিডা বড় গরি কেন অইবো? ভিডা বড় গরি ফোয়া অলে আরাম গরি থাইবো, মাইয়াফোয়া অলে আরাম গরি ঘুম যাইবো, নাতি ফুতি অলে আরাম ফাইবো, নাতি ফুতি অলে মজা ফাইবো। অনে কেন গরিবে? হবরত যাইয়েরে লাথি হাইবে। নাউজুবিল্লাহ, বড় গরি হঅন। এ মুসলমান ভাই বন্ধু অল, নিজরে বুঝাইবা অ মন। হারাম হাইয়েরে লাভ কি গরিবা? সুদি টিঁয়া হামাইয়েরে লাভ কি গরিবা? ঘুষ হাইয়েরে লাভ কি গরিবা? অ বাজি, অনে ঘুষ হাইবা। অনর ঘুষর হারাম টিঁয়া দি বউ-ফোয়া লালন পালন অইবো। মজা গরি হাইবো। ফোয়ায় মোটরসাইকেল দুঁরাইবো। ঠিক কিনা বারা গরি হঅ? অ বাজি, সুদখুরর ফোয়া মোটরসাইকেল দুঁরার, টিঁয়া হার? সুদখুরর টিঁয়া। সুদখুরর ফোয়া রেস্টুরেন্টত যাই বন্ধু বান্ধব লই হানা হাইবো, 1500 টিঁয়া ফত্তিন ডেলি বিল দিবো। সুদখুরর ফোয়া আরাম গরিবো, অ মিয়া মজা মারিবো, বোতল টানিবো, জুয়া খেলা হাইবো, ইতে মজা মারিবো, মগর দুজখত হন যাইবো? সুদখুর একা যাইবো, ঠিক কিনা বড় গরি হঅ। মজা মাইরগে দে বেয়াগ্গুনে, দুজখত যাইবো দে হন? ওই বেডা ইবে, এই সুদখুর ইবে, মজা মাইরগে দে বেয়াগ্গুনে। আঁই অনরে উদাহরণ দি। আল্লাহ আঁরারে আল্লাহর ডরে ডরাইবাল্লাই তৌফিক দান গরক, আমিন হঅ। হারাম হাইবার সুযোগ এক একজনে এক এক সময় ফায়। ক্যাশত বইস্যো, দোয়ানদারর 500 টিঁয়া নেয়ালাই ফেলাইয়ো। সুযোগ ফাইয়ো, অনর দল ক্ষমতাত, জমিন দহল গরি ফেলাইয়ো। সুযোগ ফাইয়ো, অন উজুর, রশিদ বই আছে, মসজিদর রশিদ বই, এতিমহানার রশিদ বই, 2000 টিঁয়া মারি হাই ফেলাইয়্যে। আঁরাত্তুন সুযোগ আছে, হাইবার সুযোগ। হাই ফেলাইলাম। আইচ্ছা, 2000 টিঁয়া চুরি গরি কেন গরিগিয়ুম? মনে গরন, 2000 টিঁয়া দিয়েরে 1 কেজি গোস্ত লইলাম, হারাম টিঁয়া। আর 1.5 কেজি আর উগ্গা হোরার মাল লইলাম। মজা অইবো না ন অইবো? ন মাতর দে দেহন। টিঁয়া হারাম বুলি মজা ন অইবো, ন অইবো? মজা বরাবর অইবো। ঘরত হইলাম, "উয়া, ভালা গরি রাঁধো। কেঁচা মরিচ দিবা, ঝাল গরি রাঁধিবা, এডে ধইন্যা ফাতা দিবা, এডে বর ফাতা দিবা, এডে টমেটো হাডি দিবা।" ওহ, এন মজা অইয়্যে দে। আইচ্ছা, হদিন হাইত ফারিগিয়ুম, আঁই চোর। চোরাইয়ে হদিন হাইত ফারিবো? গোস্ত মনে গরন 100 গ্রাম হাইয়্যে, মাছ মনে গরন 150 গ্রাম হাইয়্যে, আর বাদ বাকিন হনে হাইয়্যে? ফোয়ায় হাইয়্যে, মাইয়ায় হাইয়্যে, বউয়ে হাইয়্যে, মাইয়ার জামাই উগ্গা আইস্যে দে ইবায় হাইয়্যে, দুঁই ফিডা দি হাইয়্যে, ভাত দি হাইয়্যে, বিনি ভাত দি হাইয়্যে। ওহ, মজা অইয়্যে দে। ইবা, ও মাছ হনে আইন্যে দে ও? হদ্দে অনর অউরে আইন্যে দে। মাছ তো বেশি মজা দের, মাশাআল্লাহ, ভালা মাছ ফরিগিয়ে। গোস্ত হনে আইন্যে দে? হদ্দে অনর অউরে আইন্যে দে। মাশাআল্লাহ, গোস্ত তো কিনি যাইন্যে, বেশি মজা অইয়্যে। এন মজা মারি মারি হাদ্দে। ওহ, চোগদি ফানি আইয়্যে জ্বালে, নাকদি ফানি ফরের, ইন্দি নাক ফুছের, ইন্দি হার, এন হা হাদ্দে। মগর দুজখত হন যাইবো দে? আঁই মলই যাইয়ুম দে। যে চুরি গরিগিয়ে ইতে দুজখত যাইবো দে। মজা বেয়াগ্গুনে মাইরগিয়ে, মগর তুই দুজখত যাবি। ও কমবখত, তুই এত বড় গাধা কেনে অলি? তোরে তুই বুঝাইত কেনে ন ফাল্লি? আল্লাহ বেয়াগ্গুনরে বুঝ দান গরক, আমিন হঅ। নিজর নাক কাডি ফরর যাত্রা গরদ্দে। এ মুসলমান ভাই বন্ধু অল, এ হতাল্লাই ভাইয়র লয় সীমা ঠেলাঠেলি ন গরিবা। আফন চাচার লয় সীমা ঠেলাঠেলি ন গরিবা। ও চাচা অল, বেফুতর লয় সীমা ঠেলাঠেলি ন গরিবা। এক হাত লইয়েরে দ্বন্দ্ব অইয়্যে, হনো হজ্জিয়া নাই অ ভাইফুত, মাজদি দে। হজ্জিয়া আছে না অবো? চাচা আদ্দে বেফুত হজ্জিয়া বাইজ্জে। আর উগ্গুয়া আইস্যে, আইয়েরে হদ্দে, বাজি, এত হজ্জিয়া ন গরিগিয়ো। এক্কান হাম গরো, এক হাত লইয়েরে গন্ডগোল না, মাজদি দঅ। মাজদি দঅ, ফুরাই গিয়্যই। হজ্জিয়া কিয়র বাজি? আফন ভাইয়র লয় কেন হজ্জিয়া? আফন বাফর লয় কেন হজ্জিয়া? চাচার লয় কেন হজ্জিয়া? চাচা বড় ভাই। চাচা বড় ভাই। আল্লার রসুলে ফরমাইয়্যে দে বাফর মতো। ও ভাইফুত অল, চাচা বাফর মতো। ও বা ভাইয়ল, ছোড ভাইয়ল, বড় ভাই বাফর মতো। বড় ভাইয়রে বাফর মতো সম্মান গরা ফরিবো। চাচারে বাফর মতো সম্মান গরা ফরিবো। জেঢারে বাফর মতো সম্মান গরা ফরিবো। বাফরে তো অবশ্যই সম্মান গরা ফরিবো। হাল্লা লাডি লই দুঁরাই ন অর গই দে। কিয়ল্লাই? এব্বিয়তর লাই। এব্বিয়তর লাই মামলা মহদ্দমা ফুলিশ। হদ্দে ওডা যেদুন টিঁয়া গেইয়্যে, এন্ড্রলি জাগা তিন্নান কিনি ফাইতাম। এই ফুলিশে থানায় দুঁরি দুঁরি যেদুন টিঁয়া হরচ অইয়্যে, এন্ড্রলি জাগা তিন্নান কিনি ফাইতাম। বাহাদুরি গরি হদ্দে, ও কমবখত। আল্লাহ, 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 আল্লাহ। এ মুসলমান ভাই বন্ধু অল, এ হতাল্লাই হারামত্তুন বাঁচিবা, হালাল মতে জীবন যাপন গরিবা, নিজর আত্মানরে ফরিষ্কার রাহিবা, আল্লার হাঁছে দোয়া গরিবা, সাথে সাথে দোয়া আল্লার আরশত যাইয়েরে ফোঁছিবো, আমল কবুল অইবো। আল্লার নবীয়ে ফরমাদ্দে, অনে মারা যাইবা, সোজা জন্নতি বনি যাইবা। আল্লাহ আঁরা বেয়াগ্গুনরে আমল গরিবার লাই তৌফিক দান গরক, আমিন। আঁর ফরে, এশারর ফরে বয়ান গরিবো দে ইবা আঁরাত্তুন বারা বউত বড় আলেম, আঁরাত্তুন বারা বউত বড় বক্তা, আঁরার বউত সিনিয়র। ইতে মগরিবর ফর বয়ান গরিবার হতা আছিল। ইতানে আঁই অনুরোধ গইর্গি ছোঁড়ো ভাই হিসাবে, আঁর অনুরোধ রক্ষা গইর্গি। এশারর ফরে হনকিয়া ভাত হাইতো ন যাইবান। আগদি ওয়াজ উনিবেন, ওয়াজ উনিয়েরে ফরদি ভাত হাইবেন। বড় আলেম, বড় আল্লার ওলি, বড় সাহেবে আলম মানুষ। ইবা শুধু আলেম হিসাবে বড় যে ন, বড় ফইসাঅলা। বড় ফইসাঅলা ইবা। তই ইবাত্তু হনো ওয়াজ গরা ফরেদ্দে, এক্কান দাওয়াতল্লাই হাম গরেদ্দে এরি। তে এই হিসাবে বেয়াগ্গুন এই জাগাত আই যাইবান গই, ইবা আঁর নামে নাম দো না, ইবার নামে নাম দো। এই হিসাবে অনরা বেয়াগ্গুন এশার নামাজ ফরি মাঠত আই যাইবান গই, সময় নষ্ট ন গরিবেন, মনোযোগ দিয়েরে ওয়াজ উনিবেন। ইয়া যেন অনরা মাঠ ফুরাইয়েরে বইস্যন, এশারর ফরে বিড়ি হাই সিগারেট হাই সময় নষ্ট ন গরিবেন, আইয়েরে মাঠত বই যাইবান গই। আল্লায় আমল গরিবার তৌফিক দান গরক, আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।